హాయ్ గాయ్స్! వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ 'మదిలో హరివిల్లు'. నాకు తెలిసి మేము యూట్యూబ్ ఛానల్ పెట్టామని ప్రకృతికి కూడా తెలిసిపోయినట్టుంది. రోజుకొక వింత జీవిని పంపుతుంది మా ఇంటికి. యాక్చువల్‌గా ఇదైతే మా ఇంటికొచ్చిందండి. మా మమ్మీ అయితే ఇది ఎర్త్‌వార్మ్ అన్నది. కానీ నాకిది చూడగానే ఎర్త్‌వార్మ్ అనిపియలేదు. ఎందుకంటే ఎర్త్‌వార్మ్ ఇంత థిక్ కలర్‌లో ఉండి, ఇంత మూవ్‌మెంట్‌తో కదలదు కదా! అండ్ ఇది ఫేస్ కూడా పైకి పెట్టి మూవ్ అవుతుంది. అయితే మేబీ ఇది పాము పిల్ల అయ్యుంటదేమో అన్నది. కానీ పాము పిల్లలు ఎక్కడన్నా ఇంత చిన్నయి ఉంటాయా గాయ్స్? యాక్చువల్‌గా మీకు వీడియోలో కనబడదని చెప్పి జూమ్ చేసి చూపిస్తున్నాను. కానీ ఇది చాలా చిన్నదుంది. ఎంతంటే మన రింగ్ ఫింగర్ ఎంతుంటదో అంతుంది. మీలో ఎవరికైనా దీని పేరేంటో తెలుసా?